여러분, 캠핑난로 혹시 무겁고 복잡해서 망설이셨습니까? 나이테가 정답입니다. 추운 밤 따뜻한 온기가 너무나 아쉬우셨죠? 무겁고 복잡한 난로는 이제 그만하세요. 나이테 화목난로가 이 모든 고민을 시원하게 해결해드립니다. 놀라지 마세요. 단 6.3kg의 가벼운 무게에 20cm 미니 사이즈. 휴대성 정말 최고입니다. 연통까지 기본 포함되어 있어 설치와 이동이보다 더 간편할 수 없습니다. 캠핑에 최적화된 설계로 나무 연료를 사용하여 추운 야외에서도 효율적인 난방은 물론 따뜻한 불멍의 감성까지 느끼실 수 있습니다. 고객님의 캠핑밤을 완벽하게 만들어줄 나이테 캠핑 화목난로입니다. 자, 이제 망설이지 마세요. 나이테 화목난로와 함께 따뜻하고 낭만적인 캠핑을 지금 바로 경험해보세요.